이 제품 뭐지? 여름철엔 습해서 진드기가 더 많이 생기는데요. 샤오미 진드기 제거기 브러쉬 프로 진공 청소기가 진드기 싹 잡아줍니다. UV 살균 소독 기능까지 겸비한 진공 청소기. 강력한 흡입력으로 침대와 이불 속 먼지와 진드기를 깔끔하게 제거해주는데요. 특히 파장 254mm의 UV 램프와 초음파 기술로 99%의 박테리아와 진드기를 없애줍니다. 믿음직하죠? 또한 최대 55도씨 뜨거운 공기로 침구를 건조시켜줘서 습한 여름 뽀송하고 더욱 깨끗하게 사용할 수 있어요.